আমরা এই মুহূর্তে অবস্থান করছি সিলেট তামাবিল মহাসড়কের সারিঘাট এলাকায়। এখানে কিছুক্ষণ আগে পর্যটকবাহী একটি বাসের ধাক্কায় আসলে এখানে স্থানীয় একজন যুবক মোটরসাইকেল আরোহী ঘটনাস্থলেই নিহত হয়েছেন। আমরা সেই ঘটনাস্থল থেকে আপনাদের সাথে সরাসরি যুক্ত হয়েছি। যেই ছেলেটি আজকের এই সড়ক দুর্ঘটনায় নিহত হয়েছে, সেই ছেলেটির বাড়ি আমরা যতদূর জানতে পেরেছি দরবস্ত ইউনিয়নের কাঞ্জর এলাকায়, কাঞ্জর গ্রামে। আমার গ্রামর অইলো আমার সম্পর্কে ভাতিজা, তালহা, সে মাদ্রাসায় লেখাপড়া করে। আর বাপ অইলো, ও অইলা বাপ। তান দুই ছেলে, বড় বাচ্চা অইলো প্রতিবন্ধী, আর ও ছোট বাচ্চাটা হে মাদ্রাসাত লেখাপড়া করে। আজকে গেছলা তারা আপনার আত্মীয়র বাড়িত মনে হয়। না, হে তার গেছে ও জুয়াখুরর লগে। ও আর একজনর লগে গেছে জৈন্তাত। সামনে অ্যাক্সিডেন্ট। আমি কুটুমবাড়ি থাকি তখন বাইক কয়টা আছিল মোট? জি? দুইটা বাইক তারা আছে না? না, একটা বাইক আছিল। একটা বাইক। একটা কোস্টারে আর কি আক্রমণ করছে আর কি। লাল একটা বাস খবর পাইছি। ঘটনাস্থলে একজন মারা গেছে। তালহা। তালহা। আপনারা কাঞ্জর এলাকার বাড়ি? কাঞ্জর গ্রামো বাড়ি। মেডিকেল আছে কয়জন? মেডিকেল একজন আছইন। একজন আছইন, এই আপনারা না অন্য? না, হেও আমরার লাগা বাড়ি। আপনারা লাগা বাড়ি, ও কাঞ্জর এলাকা। কাঞ্জর। আচ্ছা।